阿祖風無奈，想愛申請討新竹關西老屋礦場，愛重新來打炭礦。照2016年環評大會決議，也定著愛進入二階環評个審查會議。現時當地个界定環境影響評估个範圍，這個當地居民希望做得同頭擺阿祖風無奈放个泥石山會影響到聚落安全無，共下劃入評估範圍以外。乜希望開發造成个水源污染，愛共下接受環評調查。 應該這個礦在當時是在7年之內就會結束了。 環保團體、在地人摎環評委員，一隻一隻講出關西老屋礦場是否應該列入環境影響評估个項目。 3年之間，這裡的羅慶江，然後還有羅慶仁，還有原本一起送件的雅妮，那個時候都列入了礦業保留區，所以其實它是跟一個全國上位的礦業西部石灰石礦禁採的政策聯動的。 阿祖風無奈關西老屋礦場，就在金山、錦山、玉山里附近。20年前打炭礦挖出來个泥石，放在附近个堆石場，堆到像山仔樣。該當時去磅摎挖，滿天个沙石，大家都還當驚。 按照講，在我等𠊎兜金山里个話，頭那頂个，所以个影響來講个話吼，十分大。所以𠊎兜透過被開到無奈吼，這下環保意識這兜較多个時間，𠊎兜透過被炸這兜還毋敢，所以𠊎兜一定會反對啊。 照2016年環評大會个決議，阿祖風無奈个新竹關西礦場，暫時無辦法過去挖，定著愛經過還較嚴重个二階環評。所以在環評範圍界定會議項，環團摎居民要求，定著愛摎附近庄仔个安全，摎在沙石會有个吵鬧聲、空氣污染，這兜列入環評調查。 雅妮的橫山廠，那它跟礦場距離大概有10公尺的纜車，那這個沿線運送的噪音、空污，甚至纜車造成的油污，會影響到纜車通過下面的土地。 環團講，恢復打礦過後，會造成水源污染無，乜係在地人關心个重點。毋過範圍界定會議這下還吂有結論，接下來一兩年之內都還會繼續召開。環團乜提醒，這下礦業法修法還吂好，乜造成整體風無奈業个政策環評停下來，無通盤政策規範个情形下，這時節係講有兜礦場通過環評，驚怕會係環境保護毋著个所在。客家新聞徐榮俊、蘇慧仙台北報導。